你是小书童，我不免在此解说一下。即便严寒风冷，也别有一番情趣哟。读书人说话山根天是鸟。这交臂上画的是小书春香，玉女匡童。想这玉女心系女，假与小书为妻，小生引来无望，他二人跨凤飞升，留下千古佳话，真正令人称羡慕。还有一个重点，小姐，就是华山师母了。但是华山师母学道苦读，常年连灯，只因迷途终身，我理该拜祝一番。学生刘延昌，参拜师母娘娘。师母娘娘娘娘，看你两眼深沉，定是有关百姓疾苦。你终日在这庙中，想必孤栖。啊，我不免在此题诗一首，以表娘母。红玉台上琼枝秀，神女妆成12 楼。梦玉何在青山嘴？小郎扶起皮鞭楼。绿洲流烟长。延昌啊，延昌，你真糊涂！想这河水调你的人像，岂知你的心意哟。一天困倦，不免在此等待，明日早早登程了啊。龙玉何在青山嘴，小郎扶起皮鞭楼。龙玉，小郎。 娘娘，什么龙玉，什么小郎，这诗是什么意思呀？ 灵芝，龙玉小时夫妻，跨凤飞走，如今凤凰不来，她未能和小时一样，得到一个称心如意之人，故而心中甚感寂寞。 哦，原来这个书生，他还未曾原来是位小姐，小生这厢有礼了。 君子免礼。 啊，小姐，小生困倦，未免耽搁小姐，还请见谅。 君子言重了。你这书呆子，华山圣母娘娘在此，还不见过？ 原来是华山圣母娘娘，久闻娘娘慈悲心肠，花容月貌，小生倾慕已久，娘娘在上，请受小生一拜。 喂，这诗是你题的？ 啊，正是。 你言语莽撞，真是岂有此理！我定要将你赶下山去。 读书之人，题诗写诗也是常情，你又何必动怒啊？ 即便如此，请不了娘娘，此罪难饶。哦，娘娘，你是不是看上这个书呆子啦？想与他云升仙境永相伴？你不愿意呀？那我把他赶下山去。 女子。 明白了，看我的。书呆子，过来。你叫什么？ 小生刘延昌。 哪里人氏？ 庐州人氏。 到华山来做什么？ 闻得娘娘慈航普渡，故而上山参拜，以表娘母。 真的是来看我家娘娘的。书呆子，我来问你，你成亲了没有？ 啊，还未曾娶妻。 说实话？ 是真的呀。 哎呀呀呀呀，我家娘娘也没有成亲呢，你为了娘娘上得华山，娘娘看你有貌有才，送你沉香宝袋。只要你至诚相待，就由我林子替你们做媒。 这是真的吗？ 这还有假的不成？你们俩就是天生一对，地造一这华山上仙姑甚多，我采来仙姑与娘子品尝。 多谢李郎。 娘子，古有芳草秋无美，今有野草插花献媚，真乃人间乐事也。 为妻得遇李郎，胜过神仙水月，千金凄凄。 娘子。 丞相，丞相，丞相，不要哭，不要哭了。 娘子，你看，丞相生得秀丽，十分像你。 我看他相貌俊俏，倒是像你。 如此说来，是像你我二人了。 李郎。亲，你可好？ 小妹甚好。 你先犯香莲，该当何罪？ 兄长，我与吕郎情投意合，欲生下娇儿春香，一家三口相亲相爱，还望兄长放过小妹一家吧。 你大胆！你私配万户在何庙？将生命天归到后朝，你唯独情爱万千条，到如今东窗事发，你怎堪笑？ 兄长，兄长休莫气恼，小妹也会万千条，你我本是同根生，同根何必相煎熬？ 你先犯私恋万千条，泼天大祸且难逃。 两心相印谁知，不言神仙也远遥。 天归天条关为傲， 小妹也要把真心招。 一若生父亲大名， 女儿不过是将父母要。 父母之事脱不了， 往事已了去不了。 让你在华山去见老，再相见是非到奈何桥。 你且说心， 你太可笑， 你不公道，你既受伤， 我既受 受天条， 人间恩爱 要靠 哪管他？无论红顶天塌地崩海枯石烂，我一家生死相依。 好，那我就杀了他们父子，看你们如何生死一道。 兄长，若要杀我夫君孩儿，小妹情愿一死。 三妹，天归天条，不容侵犯，你休怪兄长无情。 兄长，若能放过吕郎与娇儿性命，小妹愿陪兄长处置。 好，看在你我兄妹情分，就容你等一命。 娘子！将三声母押在华山洞府，现犯速速分灵。 是。见了本少爷，还不跪下请安？ 还不跪下请安？ 金官宝，你做什么？ 金官宝，我们要去学堂读书，你拦着我们做什么？ 耶，这条路这样宽，谁叫你们走到我的前面来的？ 我们往这里走，你也往这里走；我们往那里走，你也往那里走。明明是你走到我们前面来的。 金官宝，你说我们走到你的前面，那你要往哪里去？我们走另一边，也就是了。 嘿嘿嘿嘿，我来问你，你们要走哪一边啊？ 我们要走这边。 我也走这边。 那我们走那边。 我也走那边。 那我们走中间。 现在我想走中间了。 太欺负人了。 金少爷，我们都是同学，时候不早，我们还是去学堂读书吧，啊，快走吧。 少爷说话，要你多管什么闲事，像蠢人啊！ 没有，没有。 是啊，像蠢人啊！ 金官宝，你怎能如此对待同学哦？ 告诉你，要走此路，裤裆装鼓，若不听我，拿刀进府， 拿刀进府。 金官宝，你耍什么威风？ 哼，少爷的威风还用耍吗？金官宝真威风，家庭小子钱二用。我阿爹告老他是要官郎，我阿爹哈哈王儿说光荣。我是金子好苗苗，叫声光阳十分风流，最疼爱于我那，我是我最小主啊，宗啊，小祖宗。 金官宝，好狗不挡道。 金官宝，他们也是低声娘养，不准你的文文奴婢。 耶，侬搿个没娘个野种，阿晓得啥个叫爹娘？ 金官宝，你说谁没娘？ 我想说谁就说谁，你敢把我怎么样？ 太欺负人了！ 对，太欺负人了！ 还敢犟嘴，晓得吗？ 有。 拿下。 是。 丞相，你知道泸州城里有个孤儿是怎样唱的？你听了，你娘是妖怪，压在华山下，丞相没有娘，也总烂砖瓦，烂砖瓦。 我父是泸州正堂刘延昌。 哦，泸州正堂刘延昌。那么你娘呢？ 我娘是丞相之女王桂英。 啊呸！泸州城里谁人不知你是倒挂杨柳不生根，有爹没娘天堂，人间良田，心中 不好好在家观公事，因何慌慌张张逃回家来？啊，莫非在下官贪图游戏，被先生打了？哼，回得家来，为父也不轻饶。 爹爹有所不知，孩儿在学馆之中。 秋儿。丞相，你说？ 爹爹有所不知，孩儿在药罐之中一直失手，将那清符官宝当 当 当当当当当失了。 丞相，你怎么讲？ 将那清符官宝当失了。 了！将清符官宝当当。 爹爹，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 爹爹。 无子奴才闯下了丞相，你真的将人当死了？ 真的将人当死了。 当死的是清符官宝？ 当死的是清符官宝。 你这个小畜生！你竟敢到泰山头上去冲突，那钦差内官是你看起来为父也要抽一个。当死官宝，你的命难逃，你 爹爹，那清符官宝是孩儿当死的。 怎么是你当死的？ 孩儿当死的。 你这个小畜生！你何故设下这滔天恶？ 爹爹，兄弟俩好好在药罐把作弄，那清官宝仗势叫人来请。他问我母子谁为母子哪一个？ 你是何对他？ 孩儿言道，我父是泸州中堂，我母是丞相之女。 你说了就好，我要当成我。 哼！谁知他听罢也在笑呵呵，他笑我倒挂杨柳不生根，他骂我娘亲是妖魔，杀他孩儿匆匆忙，一时失手去闯下了祸。爹爹，当死官宝原是我。 不，爹爹，清符官宝是孩儿当死的。 是孩儿当死的。 是我当死的。 我当死的。我当死的。哎，哥哥，那清符官宝当了我，我才将他当死的。 那清符官宝当了你，是我把他当死的。 我当死的。 是我当死的。 我当死的。我当死的。 哎呀，看起来丞相是当死官宝的唱和人。我看秋儿他年纪小，他倒有为兄不惜杀死身。兄弟倒有谁不义，难道我言昌不语父子情？真乃是钦差官高势力大，当死他官宝岂关心？ 爹爹，我是大丞相去的命，我言昌去不忘情。我真是苍天无路，出的梅。爹爹，让这样的不孝的畜生哦！爹爹。儿啊， 母亲， 沉香， 母亲， 老爷平白无故因何啼哭？ 夫人，这真是我刘家大大的不幸啊！ 老爷，此话是从何说起？ 哎呀，夫人啊！夫人，你有所不知，这两个奴才在衙官之中，一时失手将情妇官方打， 打， 打，打死了。 怎么将情妇官方打？打！母亲， 夫人，夫人，夫人。 母亲。那金屋官保乃是金仓当顶头子，被我儿打死，他岂肯 甘休？甘休？ 老爷，与妾身退问如何？ 哦，如此有劳夫人。哦，喏，喏，喏，下官这里有家法在此，望夫人你与我分一个，打一个，打一个，分一个。下官这里拜托夫人了。 丞相，母亲，哥哥。丞相，兄弟两人好好在学官公事，是何人动手打死金屋官保？ 是孩儿打死的。 打死人是要抵命的呢。 孩儿情愿抵命。 你可舍得儿老的呀？ 舍得，舍得。 那你自己的性命呢？ 一声主子，一声打，孩儿死而无怨。 小畜生！ 母亲，母亲！ 真是愿意去抵命，我本不该这份孝。儿啊，金屋官保到底是何人打死的？ 是孩儿打死。 打死人是要抵命的呢。 孩儿情愿抵命。 你可舍得儿老的呀？ 哪一个舍？ 那你自己的性命呢？ 都怪孩儿自己不好，孩儿情愿抵命。 小畜生！畜生不可千世生，人命关天自己晓，真话实是亲出头，我恨不心上见儿打。 母亲，夫人， 母亲。夫人可曾问得明白？ 老爷，妾身问过丞相，丞相言道，那金屋官保乃是丞相打死的。 那秋儿呢？ 那秋儿么？这个小畜生，他也是这样说。 如此说来，还是没有明白。 没有明白。 这， 老爷，我看秋儿生得本分，丞相天性倔强，这金屋官保一定是丞相打死的。 夫人，我看丞相生得老实，那秋儿娇样称心，看来金屋官保一定是秋儿打死的。 我看是丞相。 我看是秋儿。 丞相。 秋儿。 丞相，丞相。 哎呀，夫人啊！官宝总算是丞相打死的，那钦差老贼也绝不会轻易放过秋儿。若是刑府前来拿人，岂非叫两个奴才一起送命？ 老爷呀，当事人许的命，只多一命的命。 我是当秋儿许的命，秋儿，你夫人难杀骨肉亲。我是当丞相许的命， 丞相， 不为谁我一片心。若不送儿许的命，那钦差断难捉他人。在这千钧一发间，有谁替他来担罪？ 那丞相虽非我生养，也是我从小抚育长成人。两个孩子我一样待，那丞相我也要与他来当真。 夫人，此话当真？ 当真。 果然？ 果然。 如此说来，夫人，我也是要与夫人同商量。 商量什么？ 夫人，我想把不讲也罢。 老爷，你倘讲无妨。 夫人，我想把 把 把，我想带秋儿， 秋儿， 他许的命。 那丞相虽是麒麟子，那秋儿也是你亲生，你救了丞相，杀秋儿， 夫人，夫人，夫人，夫人啊，我腹内苦衷难说明。秋儿是你亲骨肉，也是我贤唱一条真。怎奈当时钦差官母亲。还是让你母亲她再现在冤。叫你娘亲要在华山受成累。哎呀，什么啊？梦里是家他祥云来护送，是女儿苦口深红尘。13岁王子娘亲将要为我你到如今，好让我儿不相信。你娘亲与丞相保代，母亲，娘啊！爹爹当前十分明，强原来华山上生我死的娘亲。13岁儿在家中光阴过，却不知娘在华山受苦。爹爹，儿定要上华山把母寻。 丞相，且听为父先叮咛，此去华山陌路迢迢去途险，万峰千山你从何行？倒不如华山殿前把灵符放，他定会将儿来指引。见到你母亲要多拜堂，要求一求王子娘亲救命恩。拜别爹爹到山去。 丞相，转来。母亲，母亲。这是儿的路费呢。丞相，儿啊！母亲。今日你离开为娘，饥寒饱暖需要你自己小心。黄昏烧书，五更蒸枕，长则成树，幼则成梯。指望你一路平安，早到华山，搭救你那生身母亲。母亲。也不枉为娘杀子。要记下了。 母亲，娘啊！母亲娘儿13载，杀子之情我永记心啊！也怎样？到底家儿送回到这山中可呀？莫不是小丞相他千里迢迢来寻娘。母亲，母亲，丞相救你来了。丞相，母亲，真是我孩。母亲，丞相，你在哪里？母亲，在哪里？母亲，母亲。去，就要叫她家破人亡吗？ 不，不是的。 丞相，你速回庐州去吧。 母亲。 哎呀，你得想一想嘛，你得要孝顺于他，直到今朝你往事无亲。 母亲，孩儿一生为报双亲，有意要报亲生母亲生恩公。不，孩儿定要救出母亲。 若要救母，先放孩儿了。宁愿替万岁抵他不过，反害了孩儿的性命。 难道就罢了不成？ 只要你们平安无恙，母亲亦愿足矣，死而无憾。 母亲。 丞相，若是这次不救二郎成亲，你焉得于命啊？休得顾虑，快回去，回去吧。 母亲，母亲，母亲！哟。总算是华山险境，就是那刀山火海，我一定要救出我母亲。就是丞相。 正是丞相，他为救母而来。 既如此，我定要试试他的心性如何，志气可鉴。 大仙，你要怎样试法？丞相，孩儿啊，你快快回去吧。 八方出宫，冰天雪地，母亲，母亲，母亲，你在哪里？ 哎呦！ 哎呦！哎呦！哎呦！ 老人家，你怎么了？ 哦，原来是位相公。我在这天寒地冻之中，迷失了路途。 我扶你起来。 哦。哎呦！哎呦！ 哎呦！老人家，你还好吗？ 相公，你有干粮么？我肚皮饿。 哦。老人家，我身边有些干粮，就送与你暂充饥肠吧。 哎呀，你如此好心，多谢，多谢！哈哈哈哈哈哈！哎呀，哎呀，吃饱了，吃饱了！哈哈哈哈哈！哎，我今天吃饱了，那我明天呢？后天呢？哎呀，这，哈哈哈哈哈哈！ 老人家，我这里有些散碎的银两，请你收下。 怎么，你还赠我银子啊？哎呀，多谢，多谢！哈哈哈哈！哎呀呀呀，真是位好相公。 都是落难人，时候不早，我有要事在身，老人家保重。 哎，相公，今日何往啊？ 我要到华山见我母亲。 生母之子丞相。 我是丞相，老人家，你是？ 哈哈哈哈哈哈！你且听了。丞相，我来问你，搭救你娘，可有决心啊？ 是有决心。 可有勇气？ 是有勇气。 丞相，要救你娘，先要打败二郎神君，你不怕那杨戬？ 不怕。 那你可知如何打败呀？ 这， 哈哈哈哈哈哈！娃娃无知好逞强，丞相，你若拜我为师，我就教你仙法，助你打败二郎，搭救亲娘。 师父在上，受徒儿一拜。 好徒儿，好徒儿，哈哈哈哈！领旨，领旨，这就是你领旨哥哥。 领旨哥哥， 丞相， 领旨哥哥。 丞相，快随为师来呀！大仙。 哦，灵芝姑娘。 大仙，自那日丞相拜你为师，已有数月，不知他付你仙法，可有长进？大仙，你这是何意呀？ 自从丞相拜我为师，三更灯火五更鸡，真是养母练功时已大有长进。只是丞相救母心切，始终闷闷不乐。 娘想孩儿心中苦，儿想娘亲腹内酸。愿他早日练就神功，救出娘娘。下，如今你已脱去凡胎，成功炼成。多谢师父，徒儿拜别。哪里去？到华山去我母亲。转来。我来问你，你手无寸铁，如何救得母亲啊？这，丞相，你来看。相国蛟龙便得成佛，才会是助你一臂之力。待我降服于他。母亲！母亲！ 何人胆敢冒犯西山？ 孙儿拜见娘舅。 娘舅？什么娘舅？快快通报名来，本县不杀无名之辈。 一心救母求团圆，顶天立地刘丞相。 原来是你这孽种，来此作甚？ 娘舅，我母被咬华山，求娘舅放出我母，让我们一家团圆吧。 你住口！前人死罪犯天条，你杀奸救奸忒狂妄。 今日到此心已定，就是那劈开华山，我也要见娘亲。 大胆畜生，口出狂言，哮天犬，与我拿下了！ 舅舅家的狗不要还手。 看刀！ 看在孙舅份上，此刀不还。 哪个与你有甥舅之亲？看刀！